అధ్యాయం భక్తి యోగం చూసాము. ఆ భక్తి యోగంలో మీకు గుర్తున్న విషయాలు చాట్ బాక్స్లో పెట్టండి. ఈ రోజు నుండి జ్ఞానయోగం ప్రారంభం. క్షేత్రజ్ఞ యోగం ఈ అధ్యాయం కొంచెం మొదట్లో కొద్దిగా జాగ్రత్తగా వినండి కొన్ని విషయాలు. ఈ 13వ అధ్యాయం 15వ అధ్యాయం రెండు కొద్దిగా జాగ్రత్తగా వింటే అర్థమవుతాయి. క్షేత్రజ్ఞ విభాగ యోగం. ఇస్కాన్ మ్యాంగ్లూర్ వారి 18 రోజుల గీతా క్లాస్లో 13వ రోజు జ్ఞానయోగం ప్రారంభం, క్షేత్రజ్ఞ యోగము. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిళితం येन తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్ ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधु दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. रिपीट प्लीज. అన్మ్యూట్ చేసి రిపీట్ చేసుకోండి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద. అది కాదు మాతాజీ. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, రామ రామ హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. వెరీ గుడ్. సో మరి 13వ అధ్యాయంలోకి వచ్చాము. ఇంకో 5 రోజుల్లో క్లాస్ అయిపోతుంది. మీరు హరే కృష్ణ ఈ కీర్తన రిపీట్ చేయడం నేర్చుకోవాలి. మరి మీరు చేయవలసింది ఏమిటంటే, నేను చెప్తాను వినండి, రిపీట్ చేయండి. ఇంకొకసారి చెప్తాను వినండి, రిపీట్ చేయండి, అంతే. అది భగవన్నామమే కదా, రిపీట్ చేస్తే మంచిదే. కాబట్టి మ్యూట్లో చాలామంది మ్యూట్లోనే ఉండిపోయారు. మ్యూట్లో ఉండకుండా అన్మ్యూట్ చేసుకుని చక్కగా గొంతెత్తి భగవంతుడి నామం పలికితే బాగుంటుంది వినటానికి కూడా. హరే కృష్ణ అందరికి. ఓకే. క్షేత్రజ్ఞ విభాగ యోగం, ఇది జ్ఞానయోగం ప్రారంభం. ఈరోజు మొట్టమొదటిగా అర్జున ఉవాచతో ప్రారంభం. అర్జునుడు అడుగుతున్నాడన్నమాట. ఇది కాదు, సారీగా. ఇది క్షేత్రజ్ఞ విభాగ యోగం కనిపిస్తోంది కదా స్క్రీన్ అందరికి. మొట్టమొదటిగా అర్జున ఉవాచతో ప్రారంభం. అర్జున ఉవాచ
ప్రకృతిం పురుషం చైవ క్షేత్రం క్షేత్రజ్ఞమేవ చ ఏతద్వేదితుమిచ్ఛామి జ్ఞానం జ్ఞేయం చ కేశవ. సో ప్రకృతిం పురుషం చైవ, ప్రకృతి మరియు పురుషుడు, ఇంకా క్షేత్రం క్షేత్రజ్ఞమేవచ, క్షేత్రము క్షేత్రజ్ఞం కూడా నిశ్చయంగా, ఏతద్వేదితుం ఇవన్నీ తెలుసుకోవాలని ఇచ్చామి కోరికగా ఉంది, జ్ఞానం జ్ఞేయం చ, జ్ఞానము జ్ఞేయం అంటే ఏమిటో కూడా తెలుసుకోవాలని ఉంది కేశవ. కేశవ అంటూ భగవంతుణ్ణి సంబోధిస్తూ, కేశవ అనే పేరెందుకు వచ్చింది? ఏషి అనే రాక్షసుని సంహరించబట్టి శ్రీకృష్ణుడికి కేశవ అనే పేరు వచ్చింది. సో అర్జునుడు ఇక్కడ కేశవ అంటూ సంబోధిస్తూ ప్రకృతి అంటే ఏమిటి, పురుషుడు అంటే ఏమిటి అంటే, అలాగే క్షేత్రం అంటే ఏమిటి, క్షేత్రజ్ఞుడు అంటే ఏమిటి, జ్ఞానం అంటే ఏమిటి, జ్ఞేయం అంటే ఏమిటి అని 6 ప్రశ్నలు ఇక్కడ అడిగాడనమాట. తరువాత అప్పుడు భగవంతుడు సమాధానం చెప్తున్నారు. శ్రీ భగవానువాచ ఇదం శరీరం కౌంతేయ క్షేత్రమిత్యభిధీయతే ఏతద్యో వేత్తి తం ప్రాహు క్షేత్రజ్ఞ ఇతి తద్విదః. ఈ శరీరాన్నే కౌంతేయ క్షేత్రం అని చెప్తారు. ఏతద్యో వేత్తి తం ప్రాహు, ఇది తెలిసిన వాడిని అంటారు క్షేత్రజ్ఞ ఇతి తద్విదః అని, దీనిని తెలిసిన వాడిని క్షేత్రజ్ఞుడని చెప్తారు. సో కౌంతేయ అంటే కుంతిపుత్రుడా అర్జున, ఈ దేహాన్నేమో క్షేత్రం అంటారు, ఈ శరీరాన్ని. ఈ శరీరాన్ని తెలిసిన వాడిని క్షేత్రజ్ఞుడు అంటారు. సో శరీరం తెలిసిన వాడంటే ఎవరు? క్షేత్రజ్ఞం చాపి మాం విద్ధి సర్వక్షేత్రేషు భారత క్షేత్ర క్షేత్రజ్ఞయో జ్ఞానం యత్తజ్ఞానం మతం మమ. సో క్షేత్రజ్ఞుడు చ అపి, ఈ క్షేత్రజ్ఞుడు కూడా మాం విద్ధి నేనేనని తెలుసుకో, సర్వక్షేత్రేషు భారత అన్ని క్షేత్రాలలో ఉన్న క్షేత్రజ్ఞుడను నేనే అని తెలుసుకో. సో క్షేత్రజ్ఞుడు అంటే క్షేత్రాన్ని తెలిసిన వాడు అన్నారు కదా. సో క్షేత్రాన్ని తెలిసిన వాడు ఎవరంటే లోపల ఉన్నటువంటి భగవంతుడు. ఆయన మరి పరమాత్మ రూపంలో ఆత్మ రూపంలో మనలో ఉన్నారు కాబట్టి అదే మరి దేహాన్ని ఎరిగినటువంటి క్షేత్రజ్ఞుడు. సో అది క్షేత్రజ్ఞుడు. సో ఈ క్షేత్రజ్ఞుల గురించిన జ్ఞానమే, గురించి తెలుసుకోవడమే జ్ఞానం. ఎత్త జ్ఞానం, అదే జ్ఞానం అని మతమమ్మ నా అభిప్రాయం అంటున్నారు. సో అన్ని దేహాల్లో క్షేత్రజ్ఞుడి వల్లే నేనున్నాను, అది తెలుసుకో. ఈ శరీరాన్ని, దానిని తెలిసిన వాడిని, ఈ శరీరం తెలిసిన వాడిని అంటే క్షేత్రాన్ని, క్షేత్రజ్ఞుని అర్థం చేసుకోవడమే జ్ఞానం అని నా అభిప్రాయం అని చెప్పారు. సో శరీరం పైన ఉంటుంది, లోపల ఆత్మ పరమాత్మలు మరి క్షేత్రజ్ఞులు, వాళ్ళకి ఈ శరీరం గురించి తెలుసు. అలాగే ఈ క్షేత్రజ్ఞుడి గురించి, శరీరం గురించి తెలుసుకోవడమే జ్ఞానం. అది నా అభిప్రాయం. ఏంటబ్బా శరీరం గురించి తెలుసుకునేది అని మనకు డౌట్ వస్తుంది కదా. మనం ఇక్కడ వివరంగా చూస్తాం అసలు ఈ శరీరం ఏంటన్నది ఇక్కడ చెప్తారు. తత్క్షేత్రం యచ్చ యాదృచ్ఛ యద్వికారీ యతశ్చ యత్ సచయో యత్ ప్రభావశ్చ తత్సమాసేన మే శృణు. ఇప్పుడు తత్క్షేత్రం, ఆ క్షేత్రం ఏమిటో, యచ్చ యాదృచ్ఛ అది అసలు ఎలా ఏర్పాటు చేయబడిందో, యద్వికారి ఏ రకమైన మార్పులు చెందుతుందో, యతశ్చ యత్ అది అసలు ఎక్కడి నుంచి ఉత్పత్తి అయింది, ఈ సచయో యత్ ప్రభావశ్చ దాని ప్రభావం ఏమిటి, అది తెలిసిన వాళ్ళెవరు. తత్ సమాసేన ఇదంతా కూడా నీకు సంగ్రహంగా నేను చెప్తాను, వర్ణిస్తాను, చెప్తాను. మే శృణు విను అంటున్నారనమాట. ఈ క్షేత్రము, ఇప్పుడు ఈ క్షేత్రం గురించి, అది ఎలా ఏర్పాటు చేయబడింది, దానిలో మార్పులు ఎలా జరుగుతాయి, క్షేత్రం తెలిసిన వాడెవరు, అతని ప్రభావం ఏమిటి, ఈ విషయాలన్నీ కూడా ఇప్పుడు వర్ణిస్తాను విను అంటున్నారు. సో ఏది క్షేత్రం గురించి, క్షేత్రజ్ఞుడి గురించి. ఓకే. సో ఏమని వివరిస్తున్నారో చూద్దాం. సో 6 ప్రశ్నలు అడిగాడు కదా, ఒకసారి చూద్దాం. క్షేత్రం అంటే ఏంటి, క్షేత్రజ్ఞుడు అంటే ఏమిటి,
ప్రకృతి అంటే ఏమిటి, పురుషుడు అంటే ఏమిటి, జ్ఞానం అంటే ఏమిటి, జ్ఞేయం అంటే ఏమిటి. క్షేత్రము, క్షేత్రజ్ఞుడు. క్షేత్రం అంటే మరి మన శరీరం, ఈ మన మన శరీరమే క్షేత్రం. క్షేత్రజ్ఞుడు అంటే ఈ శరీరాన్ని తెలిసిన ఆత్మ పరమాత్మలు క్షేత్రజ్ఞులు. ప్రకృతి అంటే మన చుట్టూ ఉన్నటువంటి భౌతిక ప్రకృతి. పురుషుడు అంటే భగవంతుడు, పరమాత్మ. ఆయనే పురుషుడు, ఆయనే మరి అన్నిటినీ కూడా అన్నిటికీ భోక్త. అంటే ఏదైనా భగవంతుడికే చెందింది కాబట్టి ఆయనే అన్నీ సృష్టించిన పురుషుడు, పురుషోత్తముడు. జ్ఞానం అంటే ఈ క్షేత్రజ్ఞులను గురించి అర్థం చేసుకోవడమే జ్ఞానం. ఇక జ్ఞేయం అంటే ఆ జ్ఞానం వస్తే ఏం జరుగుతుంది, జ్ఞానం యొక్క లక్ష్యం ఏమిటి, జ్ఞానం యొక్క గమ్యం ఏమిటి. జ్ఞానం వస్తే ఏమొస్తుంది, భగవంతుణ్ణి పొందుతాం, పరమాత్మ. సో జ్ఞానం యొక్క లక్ష్యం ఏమిటి అంటే అది జ్ఞేయము. అజ్ఞేయం ఏమిటి, పరమాత్మ. జ్ఞానం వస్తే పొందేది ఏమిటి అంటే భగవంతుని. సో జ్ఞేయం అంటే భగవంతుడు అని చెప్పుకోవచ్చు. సో ఇవి 6 ప్రశ్నలు, వాటి సమాధానాలు ఈ రకంగా చెప్తున్నారు. సో ఇప్పుడు ఈ క్షేత్రం గురించి నీకు వివరంగా చెప్తాను, అది ఎలా ఏర్పాటు చేయబడింది ఏమిటి అన్నారు కదా. అన్న తర్వాత ఇంకేం చెప్పారంటే, ఋషిభిర్బహుదా గీతం ఛందోభిర్వివిధై పృథక్ బ్రహ్మసూత్ర పదైశ్చైవ హేతుమద్భిర్వినిశ్చితై. ఋషిభిర్బహుదా, ఎంతోమంది ఋషులు గీతం, ఈ విషయం వేదాలలో ఛందోభిర్వివిధై పృథక్, రకరకాలుగా ఈ వేదాలలో వివరించారు. ఏది, ఈ క్షేత్రజ్ఞుల గురించి. అలాగే బ్రహ్మసూత్ర పదైశ్చైవ, బ్రహ్మసూత్రాలలో కూడా దీని గురించి చాలా హేతుమద్భిర్వినిశ్చితై, చాలా హేతుబద్ధంగా అంటే చాలా లాజికల్గా నిశ్చయంగా క్లియర్గా వివరించారట ఈ క్షేత్రజ్ఞుల గురించి. సో క్షేత్రజ్ఞులను గురించిన ఈ జ్ఞానం ఎన్నో వేద గ్రంథాల్లో ఎంతోమంది ఋషులు వివరించారు. ఇలా అంతేకాకుండా వేద సూత్రాలలో, ప్రత్యేకంగా బ్రహ్మసూత్రాలలో ఇది సహేతుకంగా హేతుబద్ధంగా వివరించబడింది అని చెప్పి ఈ మళ్ళీ ప్రకృతి, పురుషుడు, క్షేత్రం అంటే శరీరం, క్షేత్రాన్ని ఎరిగినవాడు భగవంతుడు, ఆత్మ. ప్రకృతి అంటే భౌతిక ప్రకృతి, పురుషుడు అంటే భగవంతుడు. ఎంజాయ్ అన్నీ ఎవరికి చెందుతాయి అంటే భోక్త అని భగవంతుడిని అంటాం. జ్ఞానం అంటే క్షేత్రజ్ఞుల గురించి తెలుసుకోవడమే జ్ఞానం. జ్ఞేయం అంటే జ్ఞానం యొక్క లక్ష్యం. కాబట్టి ప్రకృతి అంటే భౌతిక ప్రకృతి, పురుషుడు అంటే భగవంతుడు, క్షేత్రం అంటే మన శరీరం, క్షేత్రజ్ఞుడు అంటే ఈ శరీరాన్ని ఎరిగిన ఆత్మ పరమాత్మలే క్షేత్రజ్ఞులు. జ్ఞానం అంటే క్షేత్రజ్ఞులను అర్థం చేసుకోవడమే జ్ఞానం. జ్ఞేయం అంటే పరమాత్మ అని చెప్పి మళ్ళీ మనం ఈ ఆన్సర్స్ క్లుప్తంగా అక్కడ చూసాం. ఇప్పుడు క్షేత్రం అంటే ఏమిటి? మహాభూతాన్యహంకారో బుద్ధిర్ అవ్యక్తమేవ చ ఇంద్రియాణి దశైకం చ పంచచేంద్రియ గోచర ఇచ్ఛా ద్వేష సుఖం దుఃఖం సంఘాతశ్చేతనా ధృతి ఏతత్ క్షేత్రం సమాసేన సవికారం ఉదాహృతం. సో పంచమహాభూతాలు అంటే ఏమిటి? అగ్ని, నీరు, భూమి, ఆకాశం, వాయువు. ఈ 5 ప్లస్ అహంకారం, బుద్ధి, అవ్యక్తం. అవ్యక్తం అంటే కనిపించని మన యొక్క స్వభావం. ఏమిటి ఆ స్వభావం? సత్వ రజస్ తమో గుణాలతో మనం అందరం అలవర్చుకున్న స్వభావం. కొంతమందికి సత్వగుణం ఉంటుంది, కొందరికి రజోగుణం ఉంటుంది, కొందరికి తమో గుణం ఉంటుంది. యూజువల్గా ఈ గుణాలన్నీ మిక్స్డ్గా కూడా ఉంటాయి, కాకపోతే ఎక్కువగా ఒక గుణం కనిపిస్తూ ఉంటుంది. సో అది కంటికి కనిపించదు, కానీ ఆ స్వభావం అందరిలో ఉంది కాబట్టి గుణాలు అవ్యక్తం అని వాటిని అన్నారు. ఏవచ అవ్యక్తం మరియు అవ్యక్తము. సో 5 పంచభూతాలు, బుద్ధి, అహంకారం, అవ్యక్తం, ఇంద్రియాణి దశైకంచ 10 ఇంద్రియాలు. 10 ఏమిటి? ఇంద్రియాలు 5 కదా, కళ్ళు, ముక్కు, చెవి, నోరు, చర్మం అనుకుంటాం. మిగిలిన 5 ఏమిటి? ఇవేమో ఈ జ్ఞానేంద్రియాలు. మిగిలిన 5 కర్మేంద్రియాలు, అంటే పనులు చేయడానికి, ఫిజికల్గా భౌతికంగా పనులు చేయడానికి ఉపయోగపడేవి అన్నమాట. కాళ్ళు, చేతులు, మరి గొంతు మాట్లాడటానికి, అలాగే జననాంగాలు 2, 5. సో వాటిని వాక్పాణిపాదపాయుపస్థాలు అంటారనమాట. మీరు అది ఒక మాట గుర్తుంచుకుంటే మీ కర్మేంద్రియాలు ఏంటో తెలుస్తుంది. వాక్పాణి
పాద వాక్ పాణి పాద పాయు వాక్పాణిపాద పాయుపస్థ చాట్ బాక్స్లో పెట్టాను చూడండి. అంటే వాక్కు అంటే గొంతు, మాట్లాడటానికి మరొక గొంతు. అలాగే మరి పాణి అంటే చేతులు, పాద అంటే కాళ్ళు, పాయుపస్థాలంటే జననాంగాలు. సో ఈ 5 కర్మేంద్రియాలు అనమాట. జ్ఞానేంద్రియాలు మనకు తెలిసినవి, కళ్ళు, ముక్కు, చెవి, నోరు, చర్మం, వాటిని జ్ఞానేంద్రియాలు అని అంటాము. సో మొత్తం 5 + 5 అవి 10 ఇంద్రియాలు. జ్ఞానేంద్రియాలు 5, కర్మేంద్రియాలు 5, ఇంకా మనస్సు మరియు 5 ఇంద్రియ గ్రాహ్య విషయాలు. గ్రాహ్య విషయాలు అంటే ఇంద్రియాలు స్వీకరించే విషయాలు. ఏం స్వీకరిస్తాయి? కళ్ళు చూసేదంతా స్వీకరిస్తుంది, చెవి శబ్దాన్ని స్వీకరిస్తుంది, మరి నోరు రుచిని స్వీకరిస్తుంది, ముక్కు వాసనలు స్వీకరిస్తుంది, చర్మం స్పర్శ జ్ఞానాన్ని స్వీకరిస్తుంది. సో ఇవి అంటే కళ్ళు, ముక్కు, చెవి, నోరు ఉన్నా అవి ఒట్టి మరి దేహంలో ఉన్న పార్ట్సే. కానీ ఈ స్వీకరించే విషయాలు లేనిదే అవేమి ఉపయోగపడవు కదా. సో అందుకని ఇవి ఇంపార్టెంట్ అనమాట. ఇంద్రియాలు స్వీకరించే 5 విషయాలు. వీటిని కూడా మనం ఒక మాటతో గుర్తుంచుకోవచ్చు. శబ్ద, రూప, స్పర్శ, రస, గంధ అని చెప్పేసి. సో శబ్దాన్ని చెవి స్వీకరిస్తుంది, రూపాన్ని కన్ను స్వీకరిస్తుంది, స్పర్శ అంటే మరి స్పర్శజ్ఞానాన్ని చర్మం స్వీకరిస్తుంది, రస అంటే రుచి, రుచిని నోరు స్వీకరిస్తుంది, గంధ అంటే వాసన కదా, ముక్కు స్వీకరిస్తుంది. సో శబ్ద, రూప, స్పర్శ, రసగంధాలు ఇవి ఇంద్రియాలు స్వీకరించే విషయాలు, గ్రహించే విషయాలు. అందుకని వాటిని ఇంద్రియ గ్రాహ్య విషయాలు అన్నారన్నమాట. ఇక ఇవే కాకుండా కోరిక, ద్వేషం, ఆనందం మొత్తం మన జీవిత లక్షణాలు, మన నమ్మకాలు, మనం ఏమేమి విషయాలను ఆలోచిస్తూ మనం నమ్మకాలు ఏర్పరచుకుంటామో అవన్నీ కూడా సంగ్రహంగా క్షేత్రమని, దాని యొక్క అంతఃప్రక్రియలంటే దాని భాగాలని భావించబడ్డాయి. సో మనం అనుకుంటాం శరీరం అంటే పైకి కనిపించే శరీరం ఒక్కటే అనుకుంటున్నాం. సో అదే కాదు, ఏమంటున్నారు ఇంకా పంచమహాభూతాలతో తయారైన మన పై శరీరం, ఇది భౌతిక శరీరం. దీన్నే గ్రోస్ బాడీ అని ఇంగ్లీష్లో అంటాం, తెలుగులో స్థూల శరీరం అంటాం, కనిపించే శరీరం. అది పంచభూతాలతో తయారైంది, భూమి, నీరు, అగ్ని, వాయువు, ఆకాశం. అలాగే మరి ఇంద్రియాలు స్వీకరించే విషయాలు ఏమిటి? మరి శబ్ద, రూప, స్పర్శ, రసగంధాలు. అవి పంచభూతాలు. ఈ శబ్ద, రూప, స్పర్శ, రసగంధాలు మొత్తం 10. ఇక కనిపించని శరీరం ఉంది కదా, సూక్ష్మ శరీరం అంటాం, అందుకే కంటికి కనిపించదు. ఈ పంచభూతాలతో తయారైన ఈ శరీరం పైకి కనిపిస్తుంది, కానీ కనిపించని శరీరం కూడా ఉంది. ఏమిటి? మనసు, బుద్ధి, అహంకారం. ఇవి కనిపించవు కంటికి, కానీ ఇవి కూడా మన శరీరంలో భాగమే. అందుకని వీటిని సూక్ష్మ శరీరం అంటాం, ఇంగ్లీష్లో సటిల్ బాడీ అంటాం. అంటే కంటికి కనిపించదు కానీ ఇది కూడా శరీరంలో భాగమే. ఇవి ఒక 3: మనసు, బుద్ధి, అహంకారం. ఇక జ్ఞానేంద్రియాలు 5, కర్మేంద్రియాలు 5. 5 + 5 10. సో మొత్తం ఎన్నయ్యాయి? 10. ఈ 10 20. మరి మనసు, బుద్ధి, అహంకారం 23. సో 24వది అవ్యక్తము. ఇందాక స్వభావం చెప్పుకున్నాం కదా, సత్వరజస్తమో గుణాలతో మనం అలవర్చుకున్న స్వభావం. సో జ్ఞానేంద్రియాలు 5 ఇవి: కళ్ళు, ముక్కు, చెవి, నాలుక, చర్మం. కర్మేంద్రియాలు మరి చేతులు, కాళ్ళు, కంఠం, జననాంగాలు. ఇవన్నీ కర్మేంద్రియాలు. సో ఇక్కడ ఈ చార్ట్ ఇంపార్టెంట్. మీరు కావాలంటే చక్కగా ఇదొక ఫోటో తీసుకోవచ్చు. ఇందులో అన్ని 24 అంశాలు చక్కగా వివరిస్తున్నారు. మహాభూతాలు అంటే పంచమహాభూతాలు, అగ్ని, నీరు, వాయువు, మరి ఆకాశం, భూమి. ఈ 5 + 5 ఇంద్రియాలు స్వీకరించే విషయాలు, +5 జ్ఞానేంద్రియాలు, కళ్ళు, ముక్కు, నోరు, చెవి, చర్మం. తర్వాత 5 కర్మేంద్రియాలు, వాక్పాణిపాద పాయుపస్థాలు. ఆ తర్వాత ఇంద్రియాలు స్వీకరించే విషయాలు, శబ్ద, రూప, స్పర్శ, రసగంధాలు. తర్వాత కనిపించని సూక్ష్మ శరీరం, మనసు, బుద్ధి, అహంకారం, అవ్యక్తము అంటే
3 గుణాలతో మనం అలవర్చుకున్న స్వభావం. కంటికి కనిపించదు కానీ ఆ స్వభావం ప్రకారమే మనం అన్ని పనులు చేస్తాం. కాబట్టి అది ఇవన్నీ సూక్ష్మ శరీరం కింద వస్తాయి. ఇవి ఈ ఈ పంచమహాభూతాలతో కంటికి కనిపించే శరీరం అంతా భౌతిక శరీరం, స్థూల శరీరం అన్నమాట. సో ఈ 24 అంశాలు ఉన్నాయి. ఈ 24 అంశాలతో మనం సుఖమని, దుఃఖమనే ఫీలింగ్స్ని, మరి రాగమని, ద్వేషం అనే ఫీలింగ్స్ని అనుభవిస్తూ ఈ జీవితాన్ని ఈ శరీరంలో ఈ రకంగా కొనసాగిస్తున్నాం అన్నమాట. సో ఈ జీవి మరి ఈ రకంగా స్థూల సూక్ష్మ శరీరాలతో ఉంటూ ఈ రాగద్వేషాలు, సుఖ దుఃఖాలనే భావాలన్నీ కలిగించుకుంటూ ఉంటున్నాడు. సో ఈ జీవి యొక్క గమ్యం ఎలా ఉంటుంది? గమనం, పుట్టడం, పెరగడం, జీవించడం, సంతానోత్పత్తి, తర్వాత కృషించడం శరీరం, తర్వాత మరణించడం. ఈ 6 దశలు జరుగుతాయి మనకి జీవనంలో. సో ఇది శరీరం అనేది ఈ 24 అంశాలతో కూడి ఉంటుంది అని చెప్పారనమాట. ఇది ఒక మంచి స్లైడ్, మీరు కావాలంటే ఫోటో తీసుకోవచ్చు. నెక్స్ట్ జ్ఞానం అంటే ఏమిటి అనేది చెప్తున్నారు. క్షేత్రం అంటే మన శరీరం అని, క్షేత్రజ్ఞుడు అంటే భగవంతుడని చూసాం. శరీరం ఏ రకంగా నీకు ఏర్పాటు చేయబడిందో వివరంగా చెప్తానని ఇదంతా కూడా క్షేత్రంలో ఇవన్నీ ఉంటాయి అని చెప్పారు. ఇప్పుడు క్షేత్ర జ్ఞానం అంటే ఏంటో చెప్తున్నారు, చూద్దాం. వినయం, గర్వం లేకపోవడం, అహింస, ఓర్పు, సరళత, మంచి ఆధ్యాత్మిక గురువును ఆశ్రయించడం, పరిశుభ్రత, స్థిరత్వం, ఆత్మనిగ్రహం, ఇంద్రియ భోగ వస్తువులను త్యజించడం, అహంకారం లేకుండా ఉండడం, జన్మ మృత్యు జరా వ్యాధుల దోషాన్ని గుర్తించడం. అంటే దోషం అంటే అసలు ఈ జన్మ మనం ఈ భౌతిక ప్రపంచంలో ఉన్నామంటే ఇది పర్మనెంట్ కాదు, ఇలా పుడతాము మళ్ళీ పోతాము. అంటే జర అంటే వృద్ధాప్యం, లేదా వృద్ధాప్యంతో అన్న పోతాం, వ్యాధితో ఏదైనా జబ్బు వచ్చి అన్న పోతాం కదా. సో నార్మల్గా కాబట్టి ఇలా పుట్టడం పోవడం మన కర్మబంధాలు తీరే వరకు ఇది జరుగుతూనే ఉంటుంది, ఇదేమి పర్మనెంట్ కాదు, పుడుతూ పోతూ ఉంటాము అనే విషయాన్ని క్షుణ్ణంగా అర్థం చేసుకుని ఈ జన్మ మృత్యు చక్రం నుంచి తప్పించుకునే విధంగా జీవనాన్ని మలుచుకునే జ్ఞానం అన్నమాట. అది నిర్లిప్తత అంటే అన్ని విషయాల్లోనూ సమత్వం. నిర్లిప్తత అంటే సమత్వమే, ఎందుకంటే ఆ సమత్వమే యోగం అని కర్మయోగంలో చెప్తారు. అలాగే మరి భౌతిక బంధాల నుంచి విముక్తి అంటే అందరినీ వదిలిపెట్టేసి వెళ్ళిపోమని కాదు, మన బాధ్యతలు మనం నిర్వర్తిస్తూనే ఈ విషయాలన్నీ అర్థం చేసుకుని మనం ఆ సమత్వంతో ఉండగలగటం. సుఖ దుఃఖ సందర్భాలలో సమచిత్తం, భగవంతుడి పట్ల విశుద్ధమైన భక్తి, తర్వాత ఏకాంత ప్రదేశంలో నివసించాలని కోరుకోవడం. అంటే దాని అర్థం ఏమిటంటే అందరినీ వదిలేసి వెళ్ళమని కాదు ఇప్పుడే, కానీ మనం అందరిలో ఉన్న అన్ని పనులు చేస్తున్నా అన్నెసెసరీ విషయాల్లో మనం ఇంట్రెస్ట్ చూపించకుండా చేయవలసిన పని చేస్తూ మనం మనస్సును అనవసరపు ఆలోచన లేకుండా భగవంతుడి వైపు మళ్లించడానికి, ఈ భౌతిక ప్రపంచం నుంచి భగవంతుడి వైపు మళ్లించడానికి ప్రయత్నించడం. మన పనులు మనం చేసుకుంటూనే అంతేకాకుండా ఖాళీ దొరికితే మనం ఏ నామస్మరణో చేసుకోకుండా వెళ్ళి వాళ్ళతో వీళ్ళతో కొంచెం సేపు మాట్లాడుతూ కూర్చుందాంలే అట్లా అనుకోవడం, అనవసరంగా ఏదో తోచడం లేదు పక్కింటికి వెళ్దాము లేదా ఇంకెక్కడికో వెళ్దాము అని అనుకోవడం, ఇటువంటి అంటే అన్నెసెసరీ థింగ్స్ తగ్గించుకుని మరి భగవంతుడి పట్ల మనం ఆసక్తిని పెంచుకోవడం. అది స్వీయ సాక్షాత్కారం యొక్క ప్రాముఖ్యత. మరి ఎందుకు అంటే ఈ మానవ జన్మ సాధారణంగా ఏ జీవికి ఈ అవకాశం ఉండదు. ఈ జ్ఞానాన్ని తెచ్చుకునే అవకాశం ఎక్కువగా మానవ జన్మలోనే ఉంటుంది. కాబట్టి ఈ వచ్చిన మానవ జన్మని ఉపయోగించుకుని ఆ ఆత్మతత్వాన్ని తెలుసుకునటానికి ఆ ఇంట్రెస్ట్, ఆసక్తి, ప్రయత్నం చేయడం. ఆ తర్వాత పరతత్వపు తాత్విక శోధన అంటే ఇది అంతే, ఆత్మ సాక్షాత్కారం, భగవంతుని పొందడం ఇవన్నీ ఒకటే. కాబట్టి ఆ తత్వం ఏమిటో తెలుసుకోవాలనేటటువంటి ప్రయత్నం, ఇవన్నీ కూడా జ్ఞానం. ఇవి కాకుండా అన్యమైంది వేరేది ఏదైనా సరే అజ్ఞానమే. జ్ఞానం అంటే ఇది అని క్లియర్గా చెప్పారు. ఈ జ్ఞానంలో ముఖ్యంగా స్టార్టింగే వినయం, గర్వం లేకుండా ఉండడం.
అహింస, ఓర్పు, సరళత, ఈ ఈ లక్షణాలను పెంచుకుంటేనే జ్ఞానం అలవడుతుంది. సో మనకి అహంకారం ఉన్నా, మరి ఎదుటివారిని హింసించిన, ఓర్పు లేకపోయినా, వినయం లేకపోయినా, సరళత్వం, ఇవి అన్ని తర్వాత ఇవన్నీ ఉన్నప్పుడు పరిశుభ్రత అంటే ఉడికినే బాడీ పరిశుభ్రత కాదు, మనస్సును పరిశుద్ధంగా చెడు ఆలోచనలు లేకుండా ఉంచుకోగలుగుతాం. సో స్థిరత్వం, ఆత్మ నిగ్రహం, ఏది జరిగినా బ్యాలెన్స్డ్గా నిగ్రహంతో ఉండడం, ఊరికినే ఎఫెక్ట్ అయిపోయి ఏదైనా జరిగితే అప్సెట్ అయిపోవడం, కోపంగా ఆవేశంతో మాట్లాడడం లేదా దుఃఖించడం, ఇవన్నీ నిగ్రహానికి ఆపోజిట్ అనమాట, ఆత్మ నిగ్రహానికి. సో బ్యాలెన్స్డ్గా ఏది జరిగినా స్థిరంగా స్థిమితంగా మనం అలా బ్యాలెన్స్డ్గా ఉండగలగటం, మరి గురువుని చూసుకోవడం, అహంకారం లేకుండా ఉండడం, ఇవన్నీ కూడా జ్ఞానానికి ముఖ్యం. మహాభూతాన్యహంకారో బుద్ధిరవ్యక్తమేవచ, ఇది చూసాం కదా, ఇది జ్ఞానం. జ్ఞేయం, ఇప్పుడు ఆత్మ గురించి పరమాత్మ గురించి చెప్తున్నారు, క్షేత్రజ్ఞుడు గురించి అన్నమాట. జ్ఞేయం యత్తత్ ప్రవక్ష్యామి యజ్ఞాత్వామృతమశ్నుతే అనాది మత్పరం బ్రహ్మ న సత్తన్నా సదుచ్యతే. జ్ఞేయం ఏమిటో ఇప్పుడు నీకు ప్రవక్ష్యామి, చెప్తా. ఆ జ్ఞానం యొక్క లక్ష్యం ఏమిటి అంటే జ్ఞానం వస్తే ఏమవుతుంది, అదే జ్ఞేయం. ఏమవుతుంది జ్ఞానం వస్తే? భగవంతుని చేరుకుంటా. కాబట్టి జ్ఞేయము అంటే భగవంతుడు, ఆ భగవంతుడి యొక్క విషయం ఏమిటో నీకు చెప్తాను ఇప్పుడు. జ్ఞేయం అంటే ఏమిటో చెప్తాను. యజ్ఞాత్వామృతం అశ్నుతే, ఏది తెలుసుకుంటే నువ్వు ఈ అమృత తత్వాన్ని పొందుతావో అటువంటి జ్ఞేయం ఏమిటో నీకు ఇప్పుడు చెప్తాను. సో భగవంతుణ్ణి జ్ఞానం వస్తే ఈ అమృత తత్వాన్ని తెలుసుకుంటాం. అదేమిటి? భగవతత్వం. ఆ భగవంతుడి యొక్క అమృత తత్వం మనం కూడా తెలుసుకున్నప్పుడు అదే జ్ఞేయం. తెలుసుకోవడం అంటే ఇలా చదివి తెలుసుకోవడం, మాటలతో తెలుసుకోవడం కాదు, మనం అనుభవపూర్వకంగా తెలుసుకోవడం. అంటే జ్ఞానము విజ్ఞానానికి మధ్య ఉన్న డిఫరెన్స్. జ్ఞానం అంటే థియరిటికల్గా చదివి తెలుసుకోవడం, విజ్ఞానం అంటే ప్రాక్టికల్గా మనం తెలుసుకోవడం. సైన్స్ క్లాస్లో కెమికల్స్ ఉంటాయి, రసాయనాలు, అవి ఇవి కలిపితే పలానా రంగు వస్తుంది, పలానా పొగ వస్తుంది, పలానా వాసన వస్తుందని చదువుతాం. కానీ ల్యాబొరేటరీకి వెళ్ళి అవి రెండు మనం కలిపిన తర్వాత రంగు చూడొచ్చు, పొగ చూడొచ్చు, వాసన చూస్తాం. అప్పుడు ఓహో ఇలా ఉంటుందని మనకి చక్కగా క్లియర్గా అర్థం అవుతుంది. అలాగే ఇంకొక ఎగ్జాంపుల్, నొప్పి. మనం ఎప్పుడు చెప్పుకునేది, ప్రక్కవాడికి ఎంతో పాపం మన పక్కన నొప్పిగా ఉంటే అయ్యో పాపం నొప్పితో బాధపడుతున్నారే అనుకుంటాం. అదే నొప్పి మనకు వచ్చింది అనుకోండి, అప్పుడు అసలు ఈ నొప్పి అనేది ఇలా ఉంటుంది అనేది మనకు క్లియర్గా అర్థమవుతుంది. సో అలాగే ఈ జ్ఞానం కూడా చదివిని తెలుసుకోకుండా వాళ్ళు మనం అనుభవపూర్వకంగా తెలుసుకోవడం. ఏది ఈ జ్ఞానం ఎలా ఉంటుందట అనుభవపూర్వకంగా? ఏది తెలిస్తే నువ్వు అమృత తత్వాన్ని చవి చూస్తావు. అమృతాన్ని చవి చూసినంత ఆనందం, దివ్యానందం, మాదానందం, సచ్చిదానందం, బ్రహ్మానందం, నిత్యానందం, ఏది జరిగినా చెక్కు చెదరని ఆనంద స్థితి అన్నమాట. అది వస్తుందో, ఏది ఎటువంటి జ్ఞానం వస్తే నీకు అటువంటి ఆనందం, అమృతతత్వం వస్తుందో అది, ఆ జ్ఞానాన్ని నీకు ఇప్పుడు ప్రవక్ష్యామి, చెప్తాను. అనాది, ఆది లేనిది, బిగినింగ్ లేనిది, మత్పరం, నా అధీనంలో ఉన్నది ఈ బ్రహ్మం, ఈ బ్రహ్మతత్వం అంటే ఈ భగవతత్వం, ఈ పరమాత్మతత్వం, ఇది నా సత్తన్నా సత్ ఉచ్యతే, ఇది సత్ అసత్తులకు అతీతము అని చెప్పి చెప్తున్నారనమాట. సత్ అంటే భగవంతుడు, ఆయన అంశ అయిన ఆత్మ. ఎందుకు అంటే మార్పు లేనిది. సత్ అంటే మార్పు లేనిది, నిత్యంగా అలాగే శాశ్వతంగా ఉండేది. అలా ఏది ఉండదు ఈ ప్రపంచంలో అలాగే శాశ్వతంగా. మనం ఉండవు, పక్షి ఉండదు, ఎవరి శరీరాలు ఉండవు, మరి బిల్డింగ్ ఉందా అంటే అదొక 1000 సంవత్సరాలు పోతే అది ఉండదు, ఒక పుస్తకం ఉంది, ఫోన్ ఉంది, ఇవన్నీ పదార్థాలు కూడా కొన్ని సంవత్సరాలకి ఉండవు. అసలు ఈ ప్రపంచమే ఉండదు, కొన్ని సంవత్సరాలకు విలీనం అయిపోతుంది. సో ఉండేది ఏంటి శాశ్వతంగా మార్పు లేకుండా అంటే భగవంతుడు, ఆయన అంశ అయిన ఆత్మ. అందుకనే అవి సత్. సత్ అంటే అది మార్పు లేనిది, శాశ్వతంగా అలాగే ఉండేది. సో భగవంతుడు ఆత్మ సత్ అయితే, అసత్ ఏంటి? ఈ భౌతిక ప్రపంచం, మన భౌతిక శరీరం, ఇవన్నీ మార్పులు చెందేవి, ఎప్పటికీ ఉండని, కాబట్టి ఇవి అసత్. సో భగవంతుడు
మరి భౌతిక ప్రపంచం సత్తు అసత్తులు. అలాగే మరి మన శరీరం అసత్తు, మన ఆత్మ సత్తు ఎప్పటికీ ఉండేది. సో అది సత్తు అసత్తు అని ఎవరైనా అన్నప్పుడు ఈ రెండు మనం ఆపాదించుకోవచ్చు. తర్వాత కార్యకారణాలు అని కూడా అనొచ్చు. కారణం ఏమిటన్నిటికీ? భగవంతుడు. ఆయన ఉండబట్టే ప్రతిదీ ఇక్కడ ఉనికిలో ఉంటుంది, ఇక్కడ ఒక రూపం ఉంది, ఒక ఫామ్ ఉంది. అంటే మన ఫామ్ అయినా, జంతు ఫామ్ అయినా, పక్షి అయినా, చేప అయినా, చెట్టు అయినా, పుట్టైనా, ఈ ప్రపంచమైనా ఉంది అంటే ఎందుకుంది? భగవంతుడు ఉండబట్టి. సో ఆయనే కారణం. అందుకే ఆయన్ని సర్వకారణ కారణుడు అంటూ ఉంటారు. అంటే దాని అర్థం ఏమిటబ్బా సర్వకారణ కారణుడు అంటే అని మనకు డౌట్ వస్తుంది. ఏమీ లేదు, ప్రతిదీ కూడా భగవంతుడు లేనిదే ఆయనే కారణం అన్నిటికీ ఇక్కడ అని దాని అర్థం. ఇంకా కార్యము అంటే భగవంతుడి యొక్క కార్యాలు ఇవన్నీ. మరి ఆయన సృష్టి, మనమైనా, జంతువైనా, పక్షి అయినా, చెట్టు అయినా, పుట్టైనా, గుట్టైనా, ప్రపంచమైనా, ఈ విశ్వమైనా ఆయన యొక్క సృష్టి. కాబట్టి ఆయన కార్యం ఇది, ఆయన కర్మ. సో కార్యకారణాలకు అతీతం ఈ బ్రహ్మం. అంటే వీటన్నిటికీ, ఈ భౌతిక ప్రపంచానికి సత్తు, ఇక్కడున్న సత్తు విషయాలకి, అసత్తు విషయాలకి కూడా ఇది అతీతం, ఈ బ్రహ్మతత్వం అంటున్నారనమాట. అంటే భగవతత్వం. సో ఈ ప్రపంచానికి, ఈ భౌతిక తత్వానికి, వీటన్నిటికీ అతీతమైనది సర్వత. సో అది భగవతత్వం గురించి చెప్తూ ఇప్పుడు అందుకని జ్ఞేయము అంటే జ్ఞానం తెలిస్తే వచ్చే స్థితి ఏమిటి? అది భగవంతుడు. జ్ఞానం తెలిస్తే పొందేది భగవంతుని. కాబట్టి ఆ భగవంతుడి గురించి చెప్తున్నారు. సో దేనిని తెలుసుకుంటే నువ్వు అమృత తత్వాన్ని చవి చూస్తావో, అంటే ఆ జ్ఞేయం భగవంతుణ్ణి తెలుసుకుంటే నువ్వు అమృత తత్వాన్ని చవి చూస్తావు. అదేమిటో నీకు నేను వివరిస్తాను. అదేమిటి? ఆ బ్రహ్మతత్వం నా అధీనంలో ఉన్నది. ఈ తత్వం ఈ భౌతిక ప్రపంచపు యొక్క కార్యకారణాలన్నిటికీ అతీతం. ఇక్కడున్న విషయాలన్నిటికంటే కూడా అది అతీతం. ఈ ప్రపంచంలో మనం చూసే ఈ విషయాలు, ఈ క్షేత్రాలు, క్షేత్రజ్ఞులు, ఈ అహంకారాలు, కోపాలు, వినయాలు, రాగాలు, ద్వేషాలు, వీటన్నిటికీ అతీతమైనటువంటిది ఆ బ్రహ్మతత్వం. అది తెలుసుకుంటే అమృత తత్వాన్ని చవి చూస్తావు. అదేమిటో నీకు ఇప్పుడు వివరిస్తాను అసలు ఆ తత్వం గురించి. సర్వతః పాణిపాదం తత్ సర్వతోక్షి శిరోముఖం సర్వతః శృతిమల్లోకే సర్వమావృత్య తిష్టతి. సర్వతా పాణి చేతులు, పాదాలు, అలాగే సర్వత అక్షి కన్నులు, శిరస్సులు, తలలు, ముఖాలు, సర్వతః శృతిం అంటే చెవులు, అల్లోకే సర్వంలోనూ, అన్ని లోకాల్లోనూ, సర్వం ఆవృత్య సర్వాన్ని ఆవహించి తిష్టతి నేను స్థితుడనై ఉన్నాను. తిష్ట వేసి కూర్చున్నాడు అంటాం కదా, అంటే అంత సెటిల్ అయి ఉన్నారు అని. సో భగవంతుడు అలా సర్వాన్ని ఆవహించి స్థితులై ఉన్నారు. సర్వత్రా ఆయన చేతులు, పాదాలు, కన్నులు, శిరస్సులు, ముఖాలు, మరి ఆయన చెవులు ఉన్నాయి. ఆ విధంగా పరమాత్మ జగత్తంతా కూడా వ్యాపించి ఆవహించి ఉన్నారు. సో ఆ విషయాన్ని మనకి తెలియజేయడానికి ఇక్కడ ఇన్ని చేతులు, ఇన్ని పాదాలు, కాళ్ళు ఉన్నాయని చూపిస్తున్నారు. దాని అర్థం ఏమిటంటే భగవంతుడు వెళ్ళలేని చోటు లేదు, ఆయనకు అందని ప్రదేశం లేదు, ఆయన చూడలేని ప్రదేశం లేదు, ఆయన వినలేని విషయం లేదు. సర్వత్రా ఆయన ఉన్నారు. మనం అనుకుంటాం ఎవరు చూడడం లేదులే, ఈ మాటలు అంటే ఏమైంది, ఈ చేతులు చేస్తే ఏమైంది అని. కానీ ఎవరూ లేకపోయినా భగవంతుడు అంతటా ఉన్నారు. ఆయన అన్ని వింటూనే ఉన్నారు, చూస్తూనే ఉన్నారు అని మనం ఇక్కడ తెలుసుకుంటున్నాం అన్నమాట. ఇంకా ఏమంటున్నారు ఈ భగవంతుడి గురించి? సర్వేంద్రియ గుణాభాసం సర్వేంద్రియ వివర్జితం అసక్తం సర్వభృచ్చైవ నిర్గుణం గుణభోక్తృచ. సర్వేంద్రియ గుణాభాసం, అన్ని ఇంద్రియాలకు మరి ఆయన మూలం. అలాగే అన్ని గుణాలకు కూడా, అన్ని ఇంద్రియాలు ఆయనే మూలమైన, ఆయన దగ్గర నుంచే వచ్చిన ఆయన ఇంద్రియ ప్రభావానికి అతీతుడు. మనం ఉన్నామంటే కళ్ళు, ముక్కు, చెవి, నోరు, చర్మం అవి ఏం చేస్తాయి? మనకి శబ్దరూప స్పర్శ రసగంధాలు చూపించి మనల్ని ప్రలోభాలకి, కోరికలకి గురి చేస్తాయి. కానీ భగవంతుడికి ఏ ప్రలోభము, ఏ కోరిక లేదు. ఆయన ఇంద్రియాలన్నిటినీ నియమించగల సమర్థుడు కాబట్టి హృషికేశుడు అనే పేరు అందుకే. కాబట్టి ఆయన ఇంద్రియాలన్నిటికీ మూలమైన ఆయన ఇంద్రియ ప్రభావంలో లేరు. అలాగే అసక్తం సర్వభృచ్చైవ నిర్గుణం గుణభోక్తృచ. ఆయన
అన్నీ మనకి అందిస్తున్న, మన యొక్క కోరికలు తీరుస్తున్న, మన అవసరాలు తీరుస్తున్న, ఆయన ఏ విషయంలోనూ ఆయనకి కోరిక లేదు. అలాగే గుణాలన్నిటినీ కూడా ఆయనే శక్తి అయిన సత్వరజస్ తమో గుణాలు కూడా ఆయన భౌతిక శక్తియే అయినప్పటికీ ఆయన నిర్గుణుడు. ఆయనకు నిర్గుణుడు అంటే గుణం లేని వాడని కాదు, ఈ గుణాలకు అతీతుడు. అంటే ఈ గుణ ప్రభావం ఆయన మీద లేదు. సో భగవంతుడు అన్ని ఇంద్రియాలకు మూలమైన ఆయన ఇంద్రియ ప్రభావానికి అతీతుడు. అందరినీ సంరక్షించి పోషించేవాడైన ఆయనకి దేని మీద కోరిక లేదు, ఆసక్తి లేదు. అసక్తం సర్వభృచ్చైవ, అన్నీ పోషిస్తున్న ఆయన దేని మీద ఆసక్తి లేదు. నిర్గుణం గుణభోక్తృచ, త్రిగుణాలకు అతీతుడు. మరి ఆయనే త్రిగుణాలకు ప్రభువు అయినా కూడా త్రిగుణాలకు అతీతుడు. అంటే ఈ సత్వరజస్ తమో గుణాల ప్రభావం ఆయన మీద లేదు. ఇది భగవంతుడి గురించి విషయాలు. జ్ఞేయము అంటే ఏమిటి అన్నది మనం చూస్తున్నాం అన్నమాట. బహిరంతశ్చ భూతానాం అచరం చరమేవ చ సూక్ష్మత్వాత్ తదవిజ్ఞేయం దూరస్థం చాంతికే చ తత్. సో బహిరంతశ్చ బయట, లోపల అంత అంటే లోపల కూడా, భూతానాం భూతాలంటే జీవరాశులు, భూతాలు కాదు అని చెప్పుకున్నాం. అన్ని జీవరాశులకి బయట లోపల కూడా అచరం చరం, కదలనివి కదిలేవి అన్నిటికీ ఏవచ అన్నిట్లోనూ నిశ్చయంగా సూక్ష్మత్వాత్ చాలా చిన్నగా కనిపించకుండా భగవంతుడు ఉన్నారు. తద విజ్ఞేయం ఆయన ఉన్నారని తెలుసు. అది మరి ఆయన్ని తెలుసుకోవడం చాలా సూక్ష్మంగా ఉన్నారు కాబట్టి చూడటం కూడా మనకి కష్టం. దూరస్థం చాంతికే చ, చాలా దూరంలో ఉన్న ఆయన అందరికీ చాలా దగ్గరలో కూడా ఉన్నారు. సో ఈ భగవంతుడు పరమపురుషుడు కదిలే మరియు కదలని ప్రతి జీవిలోనూ బయట లోపల కూడా ఉన్నారు. అన్నిట్లో బయట ఎలా ఉన్నారు? పంచభూతాల రూపంలో ఈ శరీరం లాగా ఉన్నారు క్షేత్రజ్ఞుడు. లోపల ఆత్మరూపంలో క్షేత్రంగా బయట ఉన్నారు. క్షేత్రం అంటే శరీరం అని చెప్పుకున్నాం కదా. సో ఆ శరీరం దేంతో తయారు చేయబడిందంటే పంచభూతాలు. పంచభూతాలు ఎవరు అంటే భగవంతుడే, ఆయన సృష్టి. కాబట్టి బయట శరీరం రూపంలో పంచభూతాల ద్వారా ఉన్నారు క్షేత్రంగా, లోపల క్షేత్రజ్ఞుడు ఆత్మరూపంలో అందరిలోనూ పరమాత్మ రూపంలో ఉన్నారు. కానీ అతి సూక్ష్మంగా ఉన్నందువల్ల మన భౌతిక ఇంద్రియాల శక్తికి మించిన వాడాయన. చూడ్డానికి చాలా దూరంలో ఉన్న అందరికీ దగ్గరలో కూడా ఉన్నారు. మరి ఎక్కడో ఉన్నా మళ్ళీ మనలోనే ఉన్నారు కూడా. సో అంతటా భగవంతుడు ఉన్నారు. ఇక ఈ ఆత్మ పరమాత్మల్ని ఎవరు తెలుసుకోగలరు అనేది ఇక్కడ చెప్తున్నారు. ఇతి క్షేత్రం తథా జ్ఞానం జ్ఞేయం చోక్తం సమాసతః మద్భక్తయే తద్విజ్ఞాయ మద్భావాయోపపద్యతే. ఈ క్షేత్రం అలాగే జ్ఞానము, జ్ఞేయము ఇవన్నీ కూడా నీకు ఇప్పుడు క్లియర్గా చెప్పాను. నా భక్తులే ఈ విజ్ఞానం గురించి మరి క్లియర్గా తెలుసుకుంటారు. తెలుసుకున్న తర్వాత మద్భావాయో ఉపపద్యతే, నా భావాన్ని వాళ్ళు పొందుతారంటే భగవంతుడి యొక్క తత్వాన్ని. ఇందాక చెప్పారు కదా, ఏ తత్వం తెలిస్తే నీకు అమృత తత్వం పొందుతావో అది ఆ బ్రహ్మతత్వం, భగవతత్వం అన్నమాట. అది ఏమిటి అంటే నిత్య శుద్ధ ప్రేమతత్వం, సచ్చిదానంద తత్వం. ఎప్పుడు ఏది జరిగినా, ఎప్పుడు ఏ విషయం కూడా బాధపడని ఆనందంలో ఉండే తత్వం అన్నమాట. ఎందుకంటే కోరికలు లేకపోతేనే ఆ స్థితికి వస్తాం. మనం కోరికలు ఉంటేనే ఎప్పుడు దుఃఖాలు, ఆందోళనలు, భయాలు ఇవన్నీ ఏర్పడుతూ ఉంటాయి కదా. మనకి భయం ఎప్పుడు వస్తుంది? ఏదైనా మనకి జరగదేమో అనుకున్నప్పుడే కదా భయం. సో ఏదేమైనా ఇక్కడ ఇది క్షేత్రం అలాగే జ్ఞానం ఇవన్నీ నీకు కంప్లీట్గా చెప్పేశాను సంగ్రహంగా. నా భక్తులే దీనిని అర్థం చేసుకోగలరు యథార్థంగా. అలా అర్థం చేసుకున్న తర్వాత వాళ్ళు నా స్వభావాన్ని పొందుతారు. అర్థం చేసుకోవడం అంటే ఇక్కడ మాటలతో కాదు, వాళ్ళు ఆ గుణాలని అలవర్చుకుంటారు, ఆ శుద్ధ తత్వాన్ని. తద్వారా వాళ్ళ దివ్య స్వభావాన్ని, సచ్చిదానంద తత్వాన్ని పొందుతారు. ఇక్కడ సుఖదేవ్ మహాముని
పరీక్షిత్ మహారాజుకి భాగవతాన్ని బోధించడం చూస్తున్నాం అన్నమాట. పరీక్షిత్తు వారం రోజుల్లో చనిపోతాడనగా భగవంతుడిని ఎలా తెలుసుకోవాలి, ఈ వారం రోజుల్లో నాకు ఈ భగవంతుడిని తెలుసుకునే అవకాశం ఎలా వస్తుంది అంటే, సుఖదేవ మహాముని నువ్వు భాగవతం విను, అప్పుడు నువ్వు భగవంతుడిని తెలుసుకోగలుగుతావు, పొందగలుగుతావని ఆయన భాగవతాన్ని బోధించడం జరిగిందనమాట. అది ఇక్కడ చూస్తున్నాం. సో భక్తితో ఆ రకంగా భగవంతుడిని ఎలా అయితే మనం అర్థం చేసుకుంటాము అంటే, అర్థం చేసుకోవటం అంటే మళ్ళీ ఏమిటి, ఆయన తత్వం ఏమిటో మనం ఆ గుణాలను అలవర్చుకోగలిగినప్పుడు కల్మషాలన్నిటినీ తరిమివేసి ఈ శుద్ధమైనటువంటి దివ్యమైనటువంటి శుద్ధ గుణాలను మనం అలవర్చుకున్నప్పుడు అప్పుడు భగవత్ తత్వాన్ని తెలుసుకోవచ్చు అన్నమాట. అందుకనే జ్ఞానంలో ముందు భగవంతుని పొందడానికి జ్ఞానం కావాలి అంటే ముందు అసలు వినయం, గర్వం లేకుండా అహింస, ఓర్పు ఇవన్నీ ఉంటేనే ఈ మంచి లక్షణాలు మనకి శుద్ధతత్వం అలవాటవుతుంది. కాబట్టి కల్మషాలన్నిటినీ ముందు పారద్రోలటం ఫస్ట్ స్టెప్. అందుకే భగవన్నామ స్మరణ మనకి ఈ మనస్సుని, మైండ్ని పవిత్రం చేసే సాధనం. అందుకే ఈ కలియుగంలో నామస్మరణ అంత ఇంపార్టెంట్ అని చెప్పారు. ప్రకృతిం పురుషం చైవ విద్యనాది ఉభావపి వికారాంశ్చ గుణాంశ్చైవ విద్ధి ప్రకృతి సంభవాన్. ఈ భౌతిక ప్రకృతి ఏమిటి, ఈ జీవులేమిటి, ఈ రెండు కూడా అనాది అంటే మరి ఎప్పటి నుంచో ఉన్నాయి, బిగినింగ్ లేనివి. ఆత్మకి లేదు, ఈ భౌతిక ప్రకృతి కూడా అలాగే ఉంది అని తెలుసుకో. వాటిలో ఉన్న మార్పులు అవి బయట విశ్వం అవతరించినప్పుడు అవతరిస్తాయి, అవతరించినప్పుడు భగవంతుల్లోనే ఇమిడి ఉంటాయి ఆ శక్తులన్నీ అన్నమాట. సో వాటి మార్పులు, భౌతిక గుణాలు ఇవన్నీ కూడా భౌతిక ప్రకృతి నుంచి పుట్టాయి. ఏది మరి ఇందులో ఈ భౌతిక ప్రకృతి ఎప్పుడైతే మరి క్రియేట్ అవుతుందో అవన్నీ కూడా ఇక్కడ ఉన్న గుణాలు, సత్వరజస్తమో గుణాలు ఇవన్నీ కూడా ఈ ప్రకృతి నుంచి పుట్టాయి. ఆ ప్రకృతి కూడా మరి భగవంతుడి యొక్క పార్టే. కార్యకారణ కర్తృత్వే హేతు ప్రకృతి ఉచ్యతే పురుష సుఖ దుఃఖానాం భోక్తృత్వే హేతురుచ్యతే. సో భౌతిక కార్యాలన్నిటికీ, పనులన్నిటికీ ప్రకృతి కారణం. అయితే ఈ ప్రపంచంలో సుఖ దుఃఖాలన్నీ అనుభవిస్తున్నాము అంటే ఆ ఫీలింగ్స్ అన్నిటికీ జీవాత్మే బాధ్యుడు. అంటే మనిషి బాధ్యుడు, మనసు, బుద్ధి, అహంకారంతో. ఆత్మ కాదు, జీవాత్మ అంటే వీటన్నిటితో ఉన్న జీవి. ఏది భౌతిక శరీరం మనం చూసాం కదా, స్థూల శరీరం, సూక్ష్మ శరీరం, మనసు, బుద్ధి, అహంకారం, వీటన్నిటితో ఉన్న జీవి బాధ్యుడు. దుఃఖ సుఖాలు అనుభవిస్తున్నాడు అంటే అతని ఫీలింగ్సే అతనికి ఇవన్నీ కలిగిస్తున్నాయి అని దీని అర్థం అన్నమాట. సో ఇక్కడ ఇందాక స్లైడ్లో చూస్తే అందుకే ఈ 24 అంశాలతో మనం సుఖం, హ్యాపీనెస్, డిస్ట్రెస్ అంటే సుఖ దుఃఖాలు, రాగద్వేషాలు, డిజైర్, హేట్రెడ్ అంటే రాగద్వేషాలు. ఈ 24 అంశాలతో, ఈ భావాలతో మనం రాగద్వేషాలు కలిగించుకుంటున్నాం, సృష్టించుకుంటున్నాం. సుఖ దుఃఖాలనే ఫీలింగ్స్ సృష్టించుకుంటున్నాం మన కోరికలను అనుసరించి. సో ఇవన్నీ మన యొక్క శరీరం, జీవాత్మే బాధ్యుడు. అంటే ఈ జీవే బాధ్యుడు ఈ ఫీలింగ్స్ అన్నిటికీ. అయితే భౌతిక కార్యాలన్నిటికీనేమో ప్రకృతి కారణం. అంటే సత్వరజస్తమో గుణాలు ఈ వీటన్నిటికీ ప్రకృతి కారణం. కానీ ఈ దుఃఖాలు, సుఖాలు అనే ఫీలింగ్స్కి, రాగాలు, ద్వేషాలు అనే ఫీలింగ్స్ అన్నిటికీ ఈ జీవియే కారణం అని చెప్తున్నారు. సో 84 లక్షల జీవరాశులు ఉన్నాయి ఈ ప్రపంచంలో. అవి మరి 84 లక్షల జీవరాశులు జన్మ అయిన తర్వాతే మానవ జన్మ వస్తుంది అని చెప్తున్నారు. ఇందులో 9 లక్షలు నీటిలో ఉండేవి, 20 లక్షలు కథలనేవి, అంటే కథలనేవి ఉన్నాయి కదా, హిమాలయాలు, కొండలు, గుట్టలు, ఇటువంటివి కథలనివి. 11 లక్షలేమో పురుగులు ఇటువంటివి, 10 లక్షల పక్షులు, 30 లక్షల 4 కాళ్ళ జంతువులు, 4 లక్షల హ్యూమన్ స్పీషీస్ అని చెప్పి మనకి ఒక ఐడియా ఇస్తున్నారు ఆ జీవరాశుల గురించి. పురుష ప్రకృతిస్థో హి భుంక్తే ప్రకృతి జాన్ గుణాన్ కారణం గుణ సంగోస్య సదసద్యోని జన్మసు. భౌతిక ప్రకృతిలో స్థితమై ఉన్న ఈ జీవి ప్రకృతి త్రిగుణాలన్నిటినీ అనుభవిస్తూ జీవనాన్ని సాగిస్తున్నాడు. మనం ఇందాక చూసాం ఇది కూడా. ఏమని మరి ఈ అన్ని 24 అంశాలతో మనం
జీవనం సాగిస్తున్నాం. పుట్టడం, పెరగడం, జీవనం సాగించడం, సంతానం, మరి తర్వాత బాడీ కృషించడం, తర్వాత మరణం. సో ఈ 24 అంశాలతో మరి జీవనాన్ని సాగిస్తున్నాం అనుకో ఈ భౌతిక ప్రకృతిలో. వాటి పట్ల మరి మమకారం ఏది, మరి ఈ గుణాలతో మనం సత్వరజస్ తమో గుణాలు అలవర్చుకుని మనం ఈ మమకారాలు, రాగాలు, ద్వేషాలు పెంచుకుని తద్వారా ఈ గుణాల బట్టి మనం చేసిన పనులతో కర్మబంధాలు కలిగించుకుని ఈ కర్మబంధాలను బట్టి మనకి ఉన్నత జన్మో అధమ జన్మో వస్తుంది. అంతే కదా, కర్మబంధాలు ఎలాంటివో అలాంటి జన్మ నెక్స్ట్ జీవితంలో తెచ్చుకుంటున్నారు. ఈ రకంగా వాళ్ళు ఈ జీవనం సాగిస్తూ ఈ సత్వరజస్తమో గుణాలను అలవర్చుకుని పనులు చేస్తూ వాళ్ళ పనులతో కర్మబంధాలు కలిగించుకుంటూ, సత్వగుణ పనులైతే ఉన్నత జన్మ, రజోగుణ పనులైతే భూలోకం, మళ్ళీ తమోగుణ పనులైతే అధమ జన్మలోకి వెళ్తున్నారు. యావత్ సంజాయతే కించిత్ సత్వం స్థావర జంగమం క్షేత్ర క్షేత్రజ్ఞ సంయోగాత్ తద్విద్ధి భరతర్షభ. యావత్ సంజాయతే కించిత్. సో నువ్వు చూస్తున్న ఈ సమస్తం కూడా సత్వం స్థావర జంగమం. సో మొత్తం కదిలేది కదలనిది. స్థావర జంగాలంటే చర అచర అంటే కదలనివి కదిలేవి అన్నట్లు, స్థావరాలంటే కదలనివి, జంగాలంటే కదిలేవి. ఈ స్థావర జంగాలన్నీ కూడా మరి క్షేత్ర క్షేత్రజ్ఞ సంయోగాత్, క్షేత్ర క్షేత్రజ్ఞుల యొక్క కలయికయే. నువ్వు చూస్తున్నావు, ఏది చూస్తున్నా ఈ సమస్త జగత్తులో కదిలేదైనా కదలనిదైనా అన్నీ కూడా క్షేత్ర క్షేత్రజ్ఞుల యొక్క కలయికేనని తద్విద్ధి భరతర్షభ. నువ్వు ఆ విషయం తెలుసుకో భరతవంశ శ్రేష్ఠుడా. నువ్వు చూసే సమస్తం చరాచర ప్రాణులన్నీ కూడా ఈ క్షేత్ర క్షేత్రజ్ఞుల యొక్క కలయిక వలననే కలిగాయని తెలుసుకో అని చెప్తున్నారు. ఇక్కడ ఒక మెకానిక్ మరి ఇంజిన్ చూస్తున్నాడు. మనకేమో ఇంజిన్, అతనికి ఇంజిన్ పైకి కనిపిస్తాయి, కానీ అతనికి లోపల పనిచేసే విధానం కూడా తెలుస్తుంది. సో అంటే మన బాడీ వరకే చూస్తున్నాం, మనం అందరినీ చూసి వాళ్ళ శరీరంతో వాళ్ళని ఐడెంటిఫై చేస్తున్నాం. కానీ అందరిలో ఉన్న భగవంతుడు ఆత్మతత్వం ఒక్కటే అని జ్ఞానికి మాత్రమే అర్థమవుతుంది. ఈ మెకానిక్ తెలుసు లోపల ఈ మిషన్ ఉంది, అది ఈ రకంగా పనిచేస్తోంది అని అతను గ్రహిస్తాడు. అలాగే జ్ఞాని అందరిలో ఉన్న పరమాత్మ తత్వం అతను చూస్తాడు, తెలుసుకుంటాడు. కానీ మామూలు జ్ఞానం లేని వాళ్ళమందరం బయట ఉన్న శరీరమే మనిషి అని అనుకుంటాం అని ఆ రకంగా ఈ ఎగ్జాంపుల్ చూపిస్తున్నారనమాట. సో అన్నీ కూడా ఒట్టి పై ఆకారం కాదు, లోపల ఆత్మతత్వం ఉన్నది. చూసే సమస్తం కదిలే కదలింది అన్నీ కూడా క్షేత్ర క్షేత్రజ్ఞుల యొక్క కలయికయే. సమం పశ్యన్ హి సర్వత్ర సమవస్థితమీశ్వరం నహి నస్త్యాత్మనాత్మానం తతో యాతి పరాం గతిం. ఇంపార్టెంట్ శ్లోక, అన్నీ ఇంపార్టెంటే. ఇంకా కొంచెం ఈ శ్లోకాలో భగవంతుని ఎలా చేరుకోవచ్చు అనేది ప్రతి అధ్యాయంలో ఉంటుందని చెప్పుకున్నాం కదా. అందుకే ప్రతి అధ్యాయానికి యోగం అనే పేరని. యోగం అంటే భగవంతుని చేరుకోవడం, భగవంతుడితో కనెక్షన్ ఏర్పరచుకోవడం అని కూడా చెప్పుకున్నాం. సో ఇక్కడ అందుకని ఇంతకుముందు ప్రతిదీ కూడా క్షేత్ర క్షేత్రజ్ఞుల కలయికయే. కదిలేది కదలంది ఏదైనా నీ కంటి ముందు ఏదైనా కనిపించింది అంటే మనకు ఆకారం, అది క్షేత్ర క్షేత్రజ్ఞుల కలయికయే. అలా సమం పశ్యన్ హి సర్వత్రా సమంగా సమవస్థితం ఈశ్వరం, సమానంగా అందరిలోనూ ఉన్నాడు భగవంతుడు. ఒకరిలో ఎక్కువ, చీమ చిన్నదని అందులో తక్కువ, ఏనుగు పెద్దదని అందులో ఎక్కువ లేరు. అందరిలో సమంగా ఉన్న ఈశ్వరుణ్ణి సమం పశ్యన్, సమత్వంతో అందరిలో చూసేవాళ్ళు నహినస్తి ఆత్మన ఆత్మానం, వాళ్ళ ఆత్మని ఇప్పుడు దిగజార్చుకోరు. ఆత్మ ఇప్పుడు దిగజారదు, ఆత్మ ఇప్పుడు పవిత్రమే. ఇక్కడ ఆత్మ అంటే మనసు, బుద్ధి. సో ఇలా అందరిలో లోపల ఆత్మతత్వం, భగవతత్వం ఉందని ఎవరైతే నిజంగా తెలుసుకుని అర్థం చేసుకుంటారో వాళ్ళు ఎప్పుడు కూడా చెడు మార్గంలోకి వెళ్ళరు. మనసును, బుద్ధిని దిగజార్చుకోరు వాళ్ళు ఎప్పుడు. తతో యాతి, అలాగే వాళ్ళు తరువాత పొందుతారు పరమగతిని, భగవద్ధామాన్ని, పరమపదాన్ని చేరుకుంటారు. సో సర్వత్రా సమంగా ఉన్న పరమాత్మను ప్రతి ప్రాణిలో చూసేవారు వాళ్ళ మనస్సును, బుద్ధిని దిగజార్చుకోరు. ఈ విధంగా వాళ్ళు పరమపదాన్ని పొందుతారు.
సో అందరిలో భగవంతుడు ఉన్నాడు అంటే అర్థం ఏమిటి అని చూసేవాళ్ళంటే అందరినీ సమభావంతో చూసేవారు, అందరినీ ఆ గౌరవంతో చూసేవాళ్ళు. ఎందుకు? ప్రతి ఒక్కళ్ళలో ఉన్న భగవంతుడు ఒక్కరే అన్నది వాళ్ళు అర్థం చేసుకుని జీర్ణించుకున్నారు కాబట్టి. అర్థం చేసుకోవడం అంటే మాటలతో కాదు, వాళ్ళు కంప్లీట్గా ఆ ఫీలింగ్తోనే ఉన్నారు. అలాంటి వాళ్ళు తప్పనిసరిగా భగవంతుని చేరుకుంటారు. భగవంతుని చేరుకోవడానికి మార్గం ఆ స్థితికి వెళ్ళగలగడం, అందరినీ సమంగా చూడగలగడం అని ఈ అధ్యాయంలో ఇక్కడ చూస్తున్నాం. క్షేత్రజ్ఞయోరేవం అంతరం జ్ఞానచక్షుషా భూత ప్రకృతి మోక్షం చ ఏ విదుర్యాంతి తే పరం. ఈ క్షేత్రజ్ఞుల యొక్క డిఫరెన్స్ ఏమిటో తెలుసుకుంటే జ్ఞానచక్షువులతో వాళ్లకు భూత ప్రకృతి మోక్షం చ, ఈ భౌతిక ప్రకృతి నుంచి జనన మరణ చక్రం నుంచి మోక్షం వస్తుంది అని చెప్తున్నారు. దేహాన్ని తెలిసిన క్షేత్రజ్ఞుడు ఈ రెండిటికి మధ్య భేదాన్ని జ్ఞానచక్షువులతో గమనించి భౌతిక ప్రకృతి నుంచి విముక్తి పొందే పద్ధతి తెలుసుకోవడమే పరమపదాన్ని చేరుకోవడం, పరమపదాన్ని చేరుకునే మార్గం. సో అందుకని ఇక్కడ ఈ కంప్యూటర్ ఎక్స్పర్ట్ చూస్తున్నాడు గేమ్లు, మనమేమో గేమ్ చూస్తాం, అతని ఈ గేమ్ ఏ రకంగా ఎలా పనిచేస్తుందో అతనికి అంతా తెలుసు, ఎందుకంటే అతనే తయారు చేశాడు ఈ ప్రోగ్రామ్ కాబట్టి. సో అలా జ్ఞానికి ఈ ప్రపంచం ఇవన్నీ చూస్తున్న లోపల ఉన్న భగవంతుడు వీటన్నిటినీ నడిపిస్తున్నాడు అన్న జ్ఞానం ఉంటుంది. కాబట్టి దేహాన్ని తెలిసిన క్షేత్రజ్ఞుడు ఈ రెండిటికి ఉన్న భేదాన్ని జ్ఞానచక్షువులతో గమనించిన వాడు భౌతిక ప్రకృతి నుంచి విముక్తి పొందే మార్గాన్ని తెలుసుకున్నవాడు. అలా అతను పరమపదాన్ని పొందగలుగుతాడు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురుం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. సో ఇక్కడ క్విక్ గా మళ్ళీ ఈ పోల్ అలవాటు పెట్టుకుందాము. క్విక్ గా మీకు కొంచెం తెలుస్తుంది. మీరు క్విజ్ తీసుకుంటున్నారా? అందరూ క్విజ్ రోజు పోస్ట్ చేస్తున్నారు వాట్సాప్ గ్రూప్ లో లింక్స్. మీరు ఆ క్విజ్ తీసుకుంటే అన్ని క్విజ్లు 18 క్విజ్లు పూర్తి చేసిన తర్వాత మీకు చక్కగా అక్కడే సర్టిఫికెట్ కూడా వస్తుంది. సో అందరూ ఎలా తీసుకోవాలని కంగారు పడకుండా ఇన్స్ట్రక్షన్స్ నెమ్మదిగా నిదానంగా కూర్చుని ఒక్కొక్కటి చదివి ఫాలో అయితే అక్కడ తొందర ఏమీ లేదు, టైం లిమిట్ లేదు. మీరు మెల్లగా మీరు ఎప్పుడు ఖాళీ ఉంటే అప్పుడు కూర్చుని చేసుకోవచ్చు. సో రావడం లేదు, క్విజ్ ఓపెన్ అవ్వడం లేదని కంగారు పడకండి. క్విజ్ ఓపెన్ అవ్వదు, మీరు రిజిస్టర్ చేసుకోవాలి. ఫస్ట్ రిజిస్టర్ చేసుకున్న తర్వాత ఒక యూజర్ నేమ్ పాస్వర్డ్ అక్కడ ఇచ్చుకుంటారు. ఆ తర్వాత లాగిన్లోకి వెళ్ళి మీరు రిజిస్టర్ చేసుకున్న లాగిన్ నేము పాస్వర్డ్ పెడితే క్విజ్ ఓపెన్ అవుతుంది. ఆ తర్వాత రిజిస్ట్రేషన్ ఒకసారి ఫస్ట్ టైం చేసుకుంటారు. ఆ తర్వాత ఎప్పుడు వెళ్ళినా లాగిన్లోకి వెళ్ళి లాగిన్ అవ్వండి ఆ యూజర్ నేమ్ పాస్వర్డ్తో. ట్రై చేయండి ఫస్ట్. అందరూ తప్పనిసరిగా ఆ క్విజ్ ఇన్స్ట్రక్షన్స్ నిదానంగా చూసుకుని ఫాలో అవ్వండి. ఇది క్లాస్లో పెడతాను పోల్ అని, ఎందుకంటే ఊరికినే విన్నది ఈ పాఠం ఎంతవరకు మీకు అర్థమైందో తెలియడానికి ఒక చిన్న ప్రాక్టీస్ లాంటిది అనమాట. సో అది మాత హరే కృష్ణ. చెప్పండి మాత. డౌట్ కదా, అందరినీ సమానంగా చూడాలి అప్పుడే దేవుని చేరుకుంటామని చెప్పారు కదా, అది భగవంతుడు చెప్పింది. చూసాం. ఇప్పుడు కొంతమంది మనల్ని పోక్ చేస్తుంటారు కదా మాత, అంటే మనం కామ్ గా ఉన్నా గానీ మనం రెచ్చగొట్టడానికి ట్రై చేసే వాళ్ళు ఉంటారు కదా. అలాంటి టైంలో కూడా కామ్ గా ఉండలేం కదా మాత. కొన్ని సందర్భాల్లో మనం రైజ్ అవుతుంటాం వాళ్ళ మీద, వాళ్ళని సమానంగా చూడలేం కదా మాత. అయితే అది మరి ఆ గుణాలనే మనం ఆ సమత్వాన్ని తెచ్చుకోవాలి. మరి సమత్వం అంటే ఏమిటి? ఎలాంటి స్థితిలో అయినా సమత్వంతో ఉండు అంటున్నారు. అది వెంటనే ఒక గంటలో రాదు, ఒక రోజులో రాకపోవచ్చు, కానీ ప్రాక్టీస్ చేయాలి, అభ్యాసం చేయాలి, సాధన చేయాలి. మన అందరం కూడా ఈ సాధనలోనే ఉన్నాం.
కొంతమంది కొంచెం బెటర్ పొజిషన్లో ఉన్నారు, కొంతమంది బిగినింగ్ స్టేజ్లో ఉన్నారు. రకరకాల ఒక రోడ్డు ఇది, ఈ సాధన అనేది ఒక మార్గం. ఆ మార్గంలో కొందరు ఇంకా మొదట్లోనే ఉన్నారు, కొందరు మధ్యలో ఉంటారు, కొందరు చివరిలో ఉంటారు, కొందరు పావు దూరం వెళ్ళిన వాళ్ళు ఉంటారు. కానీ సాధన అనేది నిరంతరం ఉండాలి, ట్రయింగ్ ఉండాలి, ప్రాక్టీస్ ఉండాలి. వెంటనే ఎవరైనా ఏదైనా అన్నప్పుడు సరే ఒకసారి ఊరుకున్నాం కదా, రెండోసారి ఎలా ఊరుకుంటాం అనుకుంటే మన సాధనలో నుంచి మనం కొంచెం వెనక్కి వెళ్ళినట్టు లెక్క అనమాట. ఇప్పుడు వాళ్ళు అనుకున్నారు, వాళ్ళు అనుకున్నది నిజమే అయితే మనకెందుకు కోపం? ఒకవేళ వాళ్ళు అనుకున్నది నిజం కాకపోతే మనకి ఎందుకు కోపం? వాళ్ళకి నిజం కాదు, వాళ్ళు అన్నది ఎలాగో నిజం కాదు, నేను ఎందుకు పట్టించుకోవాలి అని అనుకుని ఈ రకంగా మనం కొన్ని సాధనాలతో ఈ బ్యాలెన్స్ తత్వాన్ని మెయింటైన్ చేసుకోవాలి. పోక్ చేస్తున్నారని మనం కూడా వెనక్కి తిరిగి పోక్ చేస్తే ఇంక వాళ్ళకి మనకి భేదం లేదు. కాబట్టి మన మార్గంలో మనం ఇలా సమత్వంతో ఉండాలి అంటే, అందుకే సెకండ్ చాప్టర్ మనం 12th చాప్టర్లో నిన్నేం చూసాం మరి, సమసత్రౌ త్రిమిత్ వాళ్ళు మానాభిమానయో, ఎవరైనా గౌరవించినా ఎవరైనా అవమానించినా ఇన్సల్ట్ చేసినా కూడా వాళ్ళు పట్టించుకోరు. అలాగే ఎవరైనా వాళ్ళని మహాబ్రహ్మాండంగా దండలేసి గౌరవించి తీసుకువెళ్ళి సింహాసనం మీద కూర్చోబెట్టినా వాళ్ళకొకటే, లాగి కింద పడేసినా వాళ్ళకొకటే. మానాపమానయో తథా మానాపమానయో. తర్వాత తుల్య నిందాస్తుతి, నిందించినా ఒకటే, స్తుతించినా ఒకటే. నువ్వు అంత బ్రహ్మాండం ఇంత బ్రహ్మాండం అని పొగిడినా వాళ్ళకి ఎగిరిపోరు, నువ్వు అసలు ఎందుకు పనికిరాని వాడివి అన్నా కూడా వాళ్ళేమీ బాధపడరు. అది ఆ స్థితికి, అంటే అంతటి సమత్వాన్ని తెచ్చుకోవడమే మరి యోగం. అదే పరిపూర్ణ స్టేజ్. మనం ఆ పరిపూర్ణ స్టేజ్లో లేం కదా, అందుకని మన సాధనలో ఉన్నాం. ఆ సాధన ప్రాక్టీస్ చేయాలి. అందుకని నేను వదిలిపెట్టే ఏదో అనుకున్నాడు మనకెందుకు, వాడు అన్నది ఎలాగో నిజం కాదు, అది మన ఏం చేస్తుంది అనుకున్నామంటే మనం తిరిగి కనీసం ఆ కోపం తెచ్చుకుని తగ్గించుకోవచ్చు. ఇప్పుడు ఎవరో అంటే ఊరుకుంటాం, అదే మన సొంత అంటే మనం ప్రేమించిన వాళ్ళు మన సొంత మనుషులు అలా అంటే ఊరుకుంటాం. ఒక్కొక్కసారి బాధ అనిపిస్తుంది, అది కూడా తప్పేనా? తప్పు కాదు. ఆ స్టేజ్ దాటే వరకు ఈ బాధ ఫీలింగే మరి మనకి అసలు బంధం. ఈ బాధ నుంచి బయటపడాలి అంటే ప్రశాంతత ఉండాలి, మనశ్శాంతి. అంటే ఇప్పుడు చిన్న ఎగ్జాంపుల్, ఎవరైనా ఏదైనా అన్నప్పుడు మరి మనకి అన్నప్పుడు మనకి పోల్ కనిపిస్తుంది కదా, అందరికి పోల్ కనిపిస్తే మీరు పోల్ చేసేయడం స్టార్ట్ చేయండి. కనిపించిన వాళ్ళందరూ ఈలోపు అందరూ పోల్ చేసేయడం ప్రారంభించండి. 8 questions ఉన్నాయి. పోల్ కనిపించకపోతే ఎవరైనా పోల్స్ అండ్ క్విజెస్ అని మీకు ఆడియో వీడియో బటన్స్ దగ్గరలో మీకు అదొకటి కనిపిస్తుంది. కనిపించకపోతే మోర్ అని ఒక 3 చుక్కలు ఉంటాయి. ఆ చుక్క మీద క్లిక్ చేస్తే ఒక్కోసారి అక్కడ ఉంటాయి పోల్స్ అని, అది క్లిక్ చేయండి, అప్పుడు మీకు కనిపిస్తుంది. ఈ ప్రశ్నలు ఆన్సర్ చేయడం స్టార్ట్ చేయండి ఈలోపు. ఓకే, సో మరి మీరు అడిగిన ప్రశ్నకు మరి మనం ఎవరైనా మనల్ని ఏదైనా అన్నారనుకోండి, అన్నారు అని మనం అదే ఆలోచిస్తూ కూర్చున్నామంటే మనకు అది ఇంకా మనసంతా వికలమైపోతుంది, ప్రశాంతత అనేది పోతుంది. ఏదోలే పాపం వాళ్ళు ఏ స్థితిలో ఉండి అన్నారో, వాళ్ళ మైండ్ సెట్ ఎలా ఉందో, వాళ్ళు ఏ బాధలో ఉండి అన్నారో అని అనుకుని మనం వాళ్ళని క్షమించి వదిలేసామనుకోండి, పోనీలే అని, అప్పుడు మనకే మనశ్శాంతి. సో అవతల వాళ్ళ మీద కోపం తెచ్చుకున్నప్పుడు ఎవరికి నష్టం? మనకే నష్టం. ఆ కోపంతో మనకే బ్లడ్ ప్రెషర్ పెరుగుతుంది, మనశ్శాంతి కరువు అవుతుంది, దుఃఖం వస్తుంది, బాధ వస్తుంది, ఇంక ప్రశాంతతే ఉండదు. అదే వదిలిపెట్టి ఏదోలే ఎవరు అనుకుంటే మనకెందుకు, వదిలేద్దాం అని వదిలేసి మన దారిలో మనం ఉన్నామంటే మనకే ప్రశాంతత. ఆ వదిలిపెట్టడమే కష్టం. అదే రాగద్వేషం అన్నమాట. ఆ రాగద్వేషాలను వదులుకున్నప్పుడే ప్రశాంతత. సో ఈ రాగాన్ని ఆ ద్వేషాన్ని పక్కన పెట్టగలిగామంటే మనకి మనసంతా ప్రశాంతతే. సింపుల్గా చెప్పాలంటే మనం నేర్చుకునేది అదే, వైరాగ్యం, సమత్వం, ఇవన్నీ. అలా అయితే వాళ్ళ మీద ప్రేమ కూడా తగ్గిపోతుంది కదా మాతాజీ. ప్రేమ అనేది కూడా అటాచ్మెంటే. అందుకే భగవంతుడు ప్రేమ అంటే నీ డ్యూటీ నువ్వు చేయాలి. మనం ఇప్పుడు మన తల్లిదండ్రులు ఉంటారు, మన యొక్క పిల్లలు ఉంటారు, వీళ్ళందరినీ వదిలిపెట్టి వెళ్ళమంటలా. నువ్వు చేసేదేదో నువ్వు సక్రమంగా నీ బాధ్యతని పర్ఫెక్ట్గా చేయని కూడా చెప్తున్నారు. అందుకే భగవంతుడికి నచ్చే విధంగా చేయమంటున్నారు. అంటే భగవంతుడికి ఎలా చేస్తే నచ్చుతుంది? మనం పర్ఫెక్ట్గా చేస్తే, ధర్మ మార్గంలో చేస్తే నచ్చుతుంది. సో మన బాధ్యతలను ఆ రకంగా చేసి తర్వాత ఏదొచ్చినా నువ్వు సమత్వంతో ఉండు. ఇప్పుడు ఏదైనా నీకు
కష్టం అనుకునే ఫీలింగ్ రావచ్చు, సుఖం అనుకునే ఫీలింగ్ రావచ్చు. సో సుఖం అని గర్వపడకు, కష్టం అని దుఃఖించకుండా ఎలా ఉంటాము అని మనకి డౌట్. దుఃఖించి ఏం చేస్తాం? దుఃఖించడం వల్ల ఏమైనా ఉపయోగం ఉందా? దానివల్ల డిప్రెషన్ వచ్చి ఇంకా చేయవలసిన పని కూడా సరిగ్గా చేయలేం. అది పక్కన పెట్టి జరిగింది ఏదో జరిగింది, మనం ఎలాగో నెక్స్ట్ చేయవలసింది తప్పదు అని మళ్ళీ మూవ్ ఆన్ అయితేనే మనం ఏదైనా చేయగలుగుతాం. కాబట్టి ఆ సమత్వంలో ఎన్నో లాభాలు ఉన్నాయి. మనసుకు ప్రశాంతత, చేయవలసింది ఎలాగూ చేయక తప్పదు అనుకుని మళ్ళీ నెక్స్ట్ మనం చేయవలసింది చేయాలి. సో అలా ఉండి సాధించడం ఈజీయా? ఇలా కోపతాపాలతో, దుఃఖాలతో, డిప్రెషన్లతో మనస్సంతా కలవరపరుచుకుని మనం ప్రశాంతత లేకుండా ఉండడం సుఖమా? ఇవే బంధాలు. మరి ఈ రాగద్వేషాలే బంధాలు. ఆ బంధాలతో మనశ్శాంతి కరువు అవుతుంది. అందుకని అన్నీ కూడా సర్ఫేస్ లెవెల్లో. అందుకే తామరాకు మీద నీటి బొట్టు అన్నది చూస్తాం తర్వాత, అది ఇంకా చూడలేదనుకుంటా నెక్స్ట్ చాప్టర్లో. సో తామరాకు మీద నీటి బొట్టు ఎలా ఉంటుంది? తడవకుండానే ఉంటుంది, ఆకు నీరున్నా కూడా దాని మీద. అలా మనవాళ్ళు అంటూ ఆ టూ మచ్ తపన పెట్టుకుంటే ప్రతిదీ, అందుకే సర్వత్రా సమబుద్ధయ అంటున్నారు. అన్ని టైమ్స్ లో సమత్వం, అందరినీ సమంగా. అంటే అంత వెంటనే అందరినీ సమంగా చూడలేకపోయినా కనీసం ఆ ద్వేషాలన్నా తగ్గించుకోవచ్చు. మరి అందరిలో భగవంతుడు సమం పశ్యన్ హి సర్వత్రా అని, సమవస్థితం ఈశ్వర, సమంగా ఉన్నాడు భగవంతుడు అందరిలో అనేది తెచ్చుకున్నప్పుడు కనీసం ఈ ద్వేషాలైనా తెచ్చుకో. మనం అనుకుంటున్నాము వాళ్ళేమో మనల్ని ఇలా అంటున్నారు కదా, అది వాళ్ళ ప్రాబ్లం. మనం వాళ్ళని కంట్రోల్ చేయలేంగా. మనం ఎవరిని కంట్రోల్ చేయగలం? మనల్ని మనం కంట్రోల్ చేసుకోగలం. సో డోంట్ థింక్ అబౌట్ అదర్ పీపుల్. మనల్ని మనం ఎలా మార్చుకోవాలో మన చేతుల్లో ఉంది. అవతల వాళ్ళని మార్చడం మన చేతుల్లో లేదు. మన వాళ్ళు, మన పిల్లలు అనుకుంటే చెప్తాం, ఇది మంచిదరా, ఇది చెడ్డ పనియరా అని. ఎంతవరకు వింటారు? మనం బాధ్యత మనం చేస్తాం. కానీ మార్చుకోగలిగింది కంప్లీట్ గా మనల్ని మనం, కంట్రోల్ ఉన్నది మన మీద మనకు. అది అందుకని మనల్ని మనం మార్చుకోవడం మన డ్యూటీ. ఇతర వాళ్ళను వాళ్ళు మారాలి మనం అనుకున్నట్లుగా అని మనం అనుకోవడం కాదు, మనల్ని మార్చుకోవాలి మనం. హరే కృష్ణ. హరే కృష్ణ. 5 మంది చేశారు. ఓకే, సో 17%. మరి పోల్ ఎండ్ చేసి రిజల్ట్ చెప్తాను. పోల్ కనిపించడం లేదు. సుచిత్ర మాతాజీ రావడం లేదు. కావ్య మాతాజీ. సో నేను చెప్పిన విషయం ట్రై చేయండి. మరి మీరు ఈ ఆడియో, వీడియో ఇలాంటి బటన్స్ ఉంటాయి కదా, ఆ బటన్స్ దగ్గర పోల్స్, క్విజ్ అని కూడా ఉంటుంది. అది లేకపోతే ఒక మోర్ అనే 3 చుక్కలన్నా గ్యారంటీగా ఉంటాయి. ఆ 3 చుక్కల మీద క్లిక్ చేయండి, అక్కడ పోల్ కనిపిస్తుంది. ఒకవేళ ఈ ఆడియో, వీడియో బటన్స్ దగ్గర పోల్స్ కనిపించకపోతే అది మోర్ దగ్గర క్లిక్ చేయండి. మోర్ దగ్గర క్లిక్ చేస్తే అప్పుడు కనిపిస్తుంది. ఓకే, 8 మంది చేసేసారు. వెరీ గుడ్. సో ఇంకా ఈరోజు శ్లోక ప్రాక్టీస్కి టైం లేదు. ఒక క్విక్గా చూస్తారా మరి ఒక శ్లోకం? ఈలోపు ఇంకో ఫ్యూ పీపుల్ ఫినిష్ చేస్తారేమో. ఈ సమవస్యంతి అదే ఒకసారి ప్రాక్టీస్ చేద్దాం. సమం పశ్యన్ హి సర్వత్ర సమవస్థితం ఈశ్వరం నహి నస్త్యాత్మన ఆత్మానం తతో యాతి పరాం గతిం. సో సమంగా ఈ అంతటా కూడా స్థితుడైన ఈ ఈశ్వరుని, సమానంగా ఉన్న ఈశ్వరుణ్ణి అందరిలో చూసేవాళ్ళు వాళ్ళ ఆత్మను, అంటే మనస్సును, బుద్ధిని దిగజార్చుకోరు. ఆ రకంగా వాళ్ళు పరమ పదాన్ని చేరుకుంటారు. అంటే ఎప్పుడు వాళ్ళు రాగద్వేషాలు లేకుండా ఉంటారనమాట. ఇక అదే ప్రశాంతత. సో అది భగవంతుణ్ణి పొందడానికి అర్హత. ఆ శుద్ధతత్వం, ఆ ప్రశాంత తత్వం, రాగద్వేష రహితం. నో రాగం, నో ద్వేషం. అంటే ఏ విపరీతమైన ఫీలింగ్స్ ఏమీ లేకుండా ప్రశాంతమైన స్థితి. ఎవరైనా ప్రాక్టీస్ చేస్తారా? లేదు అంటే ఇక పోల్ ఎండ్ చేద్దాము. ఎండ్ చేసి ఆన్సర్స్ చెప్తాను. పోల్ ఎండ్ చేసేసాను. ఓకే, దుర్గా మాతాజీ సరే, మీరు ఒకరు చెప్తారు కానీ. సమం పశ్యన్ హి సర్వత్ర. మ్యూట్ చేసుకోండి మాతాజీ. హరే కృష్ణ.
సమం పశ్యన్ హి సర్వత్రా సమవస్థితమీశ్వరం సమవస్థితమీశ్వరం నహి నస్త్యాత్మనాత్మానం నహి నాస్తాత్మమాత్మానం నహి నస్త్యాత్మ సాకిన తావత్తు యావత్తు నహి నస్త్యాత్మనాత్మానం నహి నస్త్యాత్మనాత్మానం తతో యాతి పరాం గతిం. తతో కొంచెం బ్రేక్ అవుతున్నారు మాతాజీ. ఓకే, ఇప్పుడు చెప్తారా? చెప్పండి. కనెక్షన్ ఏదో పోయినట్లుంది. ఓకే, సరే, పోల్ ఎండ్ చేశాను కదా, ఆన్సర్స్ చెప్తాను. ప్రకృతిం పురుషం జ్ఞేయం అనే పదాల అర్థం ఏమిటి అంటే ప్రకృతి అంటే ప్రకృతి, పురుషుడు అంటే ఆనందించేవాడు, జ్ఞేయం అంటే జ్ఞానం. సి కరెక్ట్ ఆన్సర్. 56% పెట్టారు. ఓకే, నెక్స్ట్ది క్రింది వాటిలో తైత్తరీయోపనిషత్తులో పేర్కొన్న బ్రహ్మపుచ్చ అనే 5 స్థాయిలు ఇవి మనం క్లాస్లో ఇది చెప్పలేదు, ఇది భాష్యంలో ఆన్సరు. సో ఇవి ఏమిటి అంటే అన్నమయ, ప్రాణమయ, జ్ఞానమయ, విజ్ఞానమయ. వెరీ గుడ్, 67% కరెక్ట్ పెట్టారు. 3 కర్మలకు సంబంధించిన జ్ఞానంలో కృష్ణుడు అత్యున్నత జ్ఞాని, వేదాంత సూత్రాన్ని ఎందుకు ప్రామాణికం అని వివరించాడు. ఎందుకంటే వేదాంత సూత్రాలు ప్రామాణికం, ఎందుకంటే అర్జునుడు బోధలన్నీ వేదాంతం నుంచి నేర్చుకున్నాడు, ఎందుకంటే అతను ఇష్టపడతాడు. సో ఎందుకంటే వేదాంత సూత్రాలు ప్రామాణికం, అది కరెక్ట్ ఆన్సర్. 33% పెట్టారు. కర్మక్షేత్రం యొక్క కూర్పును రూపొందించే అంశాలు ఏమిటి అంటే పంచమహాభూతాలు, అహంకారం, తెలివితేటలు. ఏ కరెక్ట్ ఆన్సర్. 78% కరెక్ట్ పెట్టారు. వెరీ గుడ్. అతీంద్రియ జీవితం ఎప్పుడు ప్రారంభం అవుతుంది? సో అందరూ ఎక్కువ మంది జ్ఞానం పొందినప్పుడు అన్నారు, కానీ కాదు. జ్ఞానం పొందినప్పుడు అతీంద్రియ జీవితం ప్రారంభం అవదు. అతీంద్రియ జీవితానికి ఆల్మోస్ట్ ఎండ్ స్టేజ్ అనమాట జ్ఞానం. జ్ఞానం వస్తే ఇక భగవంతుని పొందుతాం. బిగినింగ్ అతీంద్రియ ఆ జీవితంలోకి బిగినింగ్ ఎప్పుడు అవుతుంది అంటే మంచి ఆధ్యాత్మిక గురువును అంగీకరించినప్పుడు. సి కరెక్ట్ ఆన్సర్. 33% పెట్టారు. 6 నిర్గుణం గుణభోక్తృచ అనే పదానికి అర్థం ఏమిటి అంటే మరి భగవంతుడు ఇంద్రియాలకు అతీంద్రం కాబట్టి వాటిని నిర్గుణ అంటారు. సి కరెక్ట్ ఆన్సర్. 44% కరెక్ట్ పెట్టారు. భగవద్గీత 13.29 ప్రకారం ఎవరు ఆధ్యాత్మిక ప్రపంచానికి పురోగమిస్తారు? ఇదే సమం పశ్యన్ హి సర్వత్రా సమవస్థితం ఈశ్వరం. ప్రతి చోట భగవంతుడి యొక్క పరమ వ్యక్తిత్వం ఉనికిని చూసేవాడు. కరెక్ట్. బి కరెక్ట్ ఆన్సర్. 56% పెట్టారు. వెరీ గుడ్. ఓకే, ఆత్మ శరీరాన్ని విడిచిపెట్టినప్పుడు డాష్ కూడా శరీరాన్ని వదిలేస్తుంది. చైతన్యం. సి కరెక్ట్ ఆన్సర్. 89% కరెక్ట్ పెట్టారు. వెరీ గుడ్. హరే కృష్ణ అందరికీ. మరి ఈరోజు క్లాస్ ఇంతటితో ఎండ్ చేద్దాము. మళ్ళీ నెక్స్ట్ రేపు 14వ అధ్యాయాన్ని కవర్ చేద్దాం. హరే కృష్ణ అందరికీ. ధన్యవాదాలు. కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ.